네, 안녕하세요. 의자입니다. 오늘은 이 세정액, 이렇게 세정액이 있는데 그 헤드를 수리하기 위해서는 이런 세정액이 좀 필요합니다. 네, 세정할 때 주사기에 이 세정액을 옮겨야 되는데 옮기는 방법이 여러 가지입니다. 좀 간단하게 옮기는 방법 한번 찾아볼게요. 보통 대부분이 기본적으로 하는 방법이 그리고 있으면 이렇게 열고선 꽂아가지고 이렇게 당깁니다. 당겨서 하는 거예요. 그렇게 되면 이쪽에 물이 뚝뚝 떨어져요. 이쪽이. 그리고 이 세정이 이렇게 많을 때는 상관없는데, 예를 들어서 세정액을 거의 써가지고 이 정도밖에 없어요. 그러면은 뚜껑 열고서 이게 할 수가 없습니다. 기울여가지고 하기도 어렵고 되게 불편해요. 이 방법이 없습니다. 그러니까 이렇게 하는 것보다 더 쉬운 방법을 알려드릴게요. 첫 번째, 주사기로 하는 방법은 주사기로 앞쪽에 끼워주세요. 끼워주고 요 뚜껑이 크게도 열 수 있지만 이 앞쪽만도 열 수가 있습니다. 억지로 된 병은 열어서 구멍이 나온 데 있는데 이쪽으로 끼워주세요. 끼워주고 위로 올려서 당겨주면은 세정액이 채워집니다. 그래서 뒤집어서 다시 빼주면은 세정액이 채워졌어요. 이 상태에서 이제 채워서 수분을 하면 됩니다. 바늘로 하는 방법이었어요. 바늘. 두 번째, 이런 이렇게 생긴 타입이 있으면은 이 굵은 쪽이 주사기 쪽으로 끼워지는 거예요. 끼운 상태에서 이것도 마찬가지로 이쪽으로 이렇게 열고선 꼭지 쪽에 딱 압이 맞아요. 맞은 상태에서 세정을 위로 올려주세요. 살짝 기울이면서 당겨줍니다. 쭉 당겨주면 돼요. 당기는 게 중요해요. 주사기로 이렇게 했으면 또 채워집니다. 그리고 이렇게 호수로 되는 거, 호수 끼워서 이쪽으로 집어넣어서 당겨주면 됩니다. 이거는 호수 할 경우에는 이쪽에 묻을 수가 있으니까 사용하면 됩니다. 네, 이렇게 해가지고 세정액을 주사기에 담는 방법 알아봤습니다. 네, 편하게 활용하세요.